नमस्कार नीन विनायक चवती पंडग चुस् दसरा पंडग चुस् दीपावली अद्भुत चुस्काली अवकाश कल भगवंत को दीपावली एंक बागे चंद्रबाबू अभी पेर का ब्रांड ब्रांड का मनि का देवड़ आये देवड़े एंटे ना स्वग्राम गुंटूर जिला पुन्नूर दर चलूर नीन एन ने वसो वे बतकटा अड़को वचैं वचन तरह अपड़पूरे बंधुंदर रूम गेदल पेकोनी पाल पिंकोनी पक्ने पल्लूर नीचे पुन्नूर गुंटूर ला वलस वी पिल ने ट्यूशन चप्पी चुकू उ कोंतकाल तरह पिनीवा ऊर नीचे पुन्नूर रावटा नड़चकू आटोल्लो सैकिल मीदेवा फ्लैट अमेरिका बोत एम पिना एट्ला अम्मा साफ्टवेर कदरा अल्लुड़ गार हाँ साफ्टवेर कदरा वाल इजेस्टे कड़प नि अरे चंद्रबाबु ने करेक्टारा अर्थं का डेबई एन संवसगार वस ना कुलुकुतुब शाह हैदराबाद कटा आये नागंदना पेर चुप्क सैबराबाद कटे चंद्रबाबुना अरेचल का तटको लेर कदा रेप नागंद का नाग वेल संवसाल चंद्रबाबुना पेर गुर्तुदी श्रीकृष्णुड़ जन्मस्था में पेटर कदा श्रीकृष्णुड़ देवड़ का अरण्यवास में रावड़ देवड़ का पयाड़ा नाग नलभ रोज चंद्रबाबु जैल उंटे देवड़ का पोता अच्छा नेन एक्कड़क पोयिना ई मध्य चंद्रबाबु जै अमेरिका जै आस्ट्रेलिया जै हैदराबाद जै ढिल्ली जै का राजमंड्रिलो चंद्रबाबु गारु जैल्लो उंटे कड़पु तगिलिपोतुंदि सार एं चेशारु एं मात्लाडारंडि एं तप्पु चेशाडु मनंदरिकी भविष्यत्तु इच्चिनंदुक जैल्लो उंडाल आयना मनमंदरं ई अद्भुतालु चेसिनंदुक जैल्लो उंडाल आयना प्रति ओक्कल्नि निस्वार्थंगा तन कुटुंबान्नि पक्कन पेट्टि तन कुट आये अधिकार एवर की ये पदव का ये अधिकार पक्न बटी अंटी त्यागम से आखिर की भार्य बिडल दूर का बैठी तन प्रजल कोसम बति चंद्रबाबुना गार पथिस्टे कड़प बगी चंद्रबाबुगार चंद्रबाबुगार जैल के निना भवन ना मनवड़ की ताती फारे पेड़ चपाड़ो अदे आट महाती कड़प एंत बाधपड़दे एम चुवाली एलावाली नी की मेविचे निजें मनि जन्म का भगवंत ना आयुषिस्ते सार नचिपोता चंद्रबाबु केसेवर क्या मार्च को अन्यायर केस नंपे नु जैटें चंद्रबाबु देश आये इवंजे एंकं नचिपते ना भार्य पिल बागतार ब्रह्मांडार चंद्रबाबु देशा अवसर प्रपंचा अवसर आये पक् निबड व्यक्त गोपाली बिल गेट्स बिल क्लिंटन प्रधानमंत्री वाजपेयी चंद्रबाबुजी धन्यवाद मनदा मन बतकारी बाधपड़ना पुटन चंद्रबाबु ने अदे तमिलनाडु गुजरात महाराष्ट्र पुटे चंद्रबाबुना आकाश में पेको चूसकने बाधगा सोटेपोना अम्मा मूड निमशाले माटना अंदे मुफ निमशाले को चंद्रबाबु गारु सेवल प्रपंच मर्चिपोदूर इच्छा जीवित प्रति कृतज्ञता बतकटो కొందరు అన్నారు చంద్రబాబు గారు మీ జైలు ఖర్చులు ఎవరు పెట్టుకుంటున్నారని మేమందరం పెట్టుకుంటున్నాం మా రక్తాన్ని ఆయనకి కమిషన్ మా జీవితాలు ఆయనకి ఇచ్చి జై బాబు నేను ఈ రోజు ఇచ్చే ఈ విద్యార్థులందరికి ఒక్క రోజు చెల్లిస్తే ఆయనకి ఎన్ని కోట్ల పెట్టుకుంటాం చంద్రబాబు నిజాయితీగా బయటికి తీసుకొస్తాం నిర్భయంగా బయటికి తీసుకొస్తాం దమ్ము ఉన్నారు చంద్రబాబు ధైర్యం ఉన్నారు చంద్రబాబు నిజాయితీ పడు చంద్రబాబు నీతి బంధువు చంద్రబాబు చంద్రబాబు భిక్షతో బతుకుతున్నారు చంద్రబాబు రాజకీయ భిక్షతో ఉన్న గొప్పవాడని చెప్తున్నా చంద్రబాబు గాడ్ మీ అందరికి ఒక మాట చెప్తున్నా నేను ఈ మధ్య రెండు సార్లు లోకేష్ బాబుని కలిచా పాదయాత్ర చేయబోయే ముందు కూడా ఆల్ ది బెస్ట్ జాగ్రత్తగా చేయన్నా
ఆయన మాట్లాడినాక ఆయన చూసినాక తండ్రికి దగ్గ తలయడు రాబోయే ఏళ్ళు ఇంకో 40 ఏళ్ళు చంద్రబాబు బ్రహ్మాండమైన వారసుడు ఇచ్చాడు మనకి ఇంకో సైబరాబాద్ కడతాడు ఇంకో అమరావతి అద్భుతంగా కడతాడు వి ప్రౌడ్ టు సే ఐ యామ్ ఫ్యాన్ ఆఫ్ చంద్రబాబు లవ్ యు థాంక్యూ ధన్యవాదాలు థాంక్యూ సో మచ్ సర్ అండ్ ఇప్పుడు బండ్ల గణేష్ గారికి థాంక్యూ సో మచ్ అండ్ బోయపాటి గారిని మాట్లాడాల్సినగా రిక్వెస్ట్ చేస్తున్నామండి బోయ ప్రమాదం చెప్పి జరగదు దాన్నే ప్రమాదం అంటారు చెప్పి జరగకుండా ఒక అద్భుతమైన కార్యక్రమం ఒక మహాత్మైన కార్యక్రమం రాజమండ్రిలో చేస్తుంటే ప్రమాదం జరిగింది దానికి అందరం బాధపడ్డాం దానికి కూడా పాపం చంద్రబాబు గారి ఆయన విజనరీ ఏంటి ఈ సైబరాబాద్ లాగా ఒక అమరావతిని చేద్దాం ఒక రాజమండ్రిని చేద్దాం ఒక విజయవాడని చేద్దాం ఒక గుంటూరుని చేద్దాం ఒక వైజాగ్ చేద్దాం అని కానీ ఆయన నారావారిపల్లిని డెవలప్ చేద్దాం అనుకోలేదే తిరుపతిని డెవలప్ చేద్దాం అనుకోలేదే ఈయన ఏమో నాకు మాటలు రావట్లేదు క్షమించండి నాకు ఏడుపు వస్తుంది నన్ను క్షమించాలి అవకాశం కల్పించిన అందరికీ ధన్యవాదాలు థ్యాంక్ యూ జై చంద్రబాబు ఐ లవ్ యూ చంద్రబాబు వీఆర్ ఆల్ విత్ యూ చంద్రన్న నువ్వు రెస్ట్ తీసుకో కడదాకా మేము నీకోసమే మా ప్రాణం పోయే వరకు మేము మీకోసమే వీఆర్ ఆల్ విత్ సిబిఎన్ వి లవ్ సిబిఎన్ వి లైక్ సిబిఎన్ జై చంద్రబాబు థ్యాంక్ యూ అందరికీ ఒక్క విన్నపం ఆఖరి మాట ఒక్క విన్నపం ప్రతి ఒక్కళ్ళు మనకి అవకాశం ఉంది మనస్సాక్షిని క్వశ్చన్ చేసుకోండి అవసరాల కోసం చంద్రబాబును పోడేవాళ్ళు చాలా మంది వస్తారు మీ మనస్సాక్షిని మీరు క్వశ్చన్ చేసుకుని ద్వారా మీరు చెప్పాలి చంద్రబాబు అవసరం చంద్రబాబుని గొప్పడు గొప్పడు